ហើយលត់ទៅកម្មឥន្ទ្រីសូមជួនរឿងអំណាចទឹកប្រាក់ភាកទេ 15 លត់តាគ្វាន់រ៉ៃទូនណនគូរងហើយចៃតែបៃដូចខ្វាំពួតរោចនឹងមើលធ្វើគុណឌីសង់ទូអេងវ៉ៃឲ្យគ្លៀងយ៉ាងមិនដែរស្អាតទេស្អាតទេនេះ អត់ណាស់បងនាងអូយនៅត្រង់នេះទៀតចាំខ្ញុំអត់ឲ្យណាបងខានតែងខ្លួនស្អាតស្អាតបែបនេះចេញកម្មវិធីយូរហើយបងមានសក្តិសុខខ្លាំងណាស់នេះអេះបងឲ្យខៅហ្វាងសរសេរប្រាប់បងណាថាក្នុងកម្មវិធីមានអីខ្លះបងត្រូវធ្វើអីខ្លះបងនឹងបានធ្វើខ្លួនត្រឹមត្រូវកុំឲ្យធ្វើខ្លួនផ្ដេសផ្ដាសឲ្យអាម៉ាស់មុខគេអូណែបងនាងមិនបាច់ធ្វើអ្វីទេបងណាទៅនៅមុខកម្មវិធីញញឹមស្រស់ស្រាយរួចហើយក៏ឈរជម្រាបសួរចា សូមស្វាគមន៍ចា៎អូយអរគុណច្រើនណាស់ចា៎ដែលមកចូលរួមសូមអញ្ជើញចា៎គឺតែប៉ុណ្ណឹងចា៎បងនឹងចាំទុកអឺល្អណាស់អ៊ុយចាប់តិចចុះសម្រាប់ក្តីទុកដែលក្រុមគ្រាមានតាំងពីខៅហ្វាងនៅក្នុងពោះសូមអញ្ចឹងមែនចា៎បងនាងវាត្រូវតែអញ្ចឹងណានេះបងនាង បងនាងត្រូវកាត់ចិត្តខ្លះទៅព្រោះថាពេលខ្លះអ្វីៗវាមិនអាចដូចការសុបិនរបស់យើងទេណាបងអេនាងនេះយ៉ាងមិនចេះនិយាយដូចជាដាក់ទំនីក្មួយអាអត់ទេគឺអូខៅហ្វាងអានេះមកមើលណែមិននេះមកមើលទៅកូនម៉ាក់លោឈុតថ្ងៃមង្គលការរបស់កូនណាស្អាតទេស្អាតណាស់ចេះអឺចុះឯណាឈុតរបស់កូននេះណាមកចង់ឃើញអឺយកមកសាកមើលទៅក្មួយ ฟังฟังเด้อฮะฟังฟังหลับให้กูนข้าวกูจะไม่หายฟังฮะมาเตือนให้แม่นเด้ถ้ากูถือการจรานเพิกมื้อจ๊อกจ๊อกจับให้นี่ถ้าเตะโรคลุกพันเด้จ้ะบ้องแม่นนี่ฮะมันบักเด้อ๋อนี่ฟังเด้สำรันตึกเด้ประหายจีเล่งไอ้ให้นำแม่เด้อย่าบ่ซั่นสิมันจีเด้นี่จะดอกไทกรรมวิธีให้ประหยัดมีปัญหาเงือบรู้เด้ បងនាងលោកផាន់ក៏ប្រហែលជារវល់ដែរបែរចឹងឲ្យខាងហ្វាងទៅសម្រាប់សិនទៅណាតោះទៅក្មួយទៅគុនទៅរួចទេមកមកមិញកាន់ឲ្យអើយយ៉ាប់មែនអ៉ាអ៉ាអង្គុយចុះត្រាំប្រាប់ថាជំនាញណាស់ហេក្រាន់តែមើលមនុស្សស្រីណាលើបរិស័ទឬក៏អត់នោះ នៅមិនដឹងផងរុណឆៃហេតុអីបានជាធ្វើដាក់នាងបែបនេះលោកនាយអញនិយាយពីហ្វារីដាមែនហើយ ខ្ញុំចង់នៅម្នាក់ឯងស្ងាត់ស្ងាត់ខ្ញុំត្រូវការចម្លើយមុនដល់ខ្ញុំត្រូវចេញទៅក្រៅវិញខ្ញុំប្រាប់ថាឲ្យចេញទៅខ្ញុំមិនត្រឹមតែចេញទៅក្រៅទេ ប៉ុន្តែខ្ញុំនឹងចេញពីការងារនេះឯងជាមនុស្សប្រុសដែលល្ងង់ម្នាក់ជាប់អន្តរស្នេហារបស់ហ្វារីដាដូចជាអូនខៅហ្វាងគេមិនមែនជាមនុស្សស្រឡាញ់លុយទេហើយអូនខៅហ្វាងក៏មិនមែនជាអ្នកសម្លាប់លោកនោះដែរអ្នកដែលខុសនោះគឺនៅក្នុងស្រមោងងឹតថ្ងៃណាមួយកម្មពៀនឹងតាមទាន់អ្នកដែលធ្វើខុសនោះឲ្យអ្នករាល់គ្នាបានឃើញ ណាគេគេចង់និយាយពីណាបាទធូខៅហ្វាន់មិនក៏កូនអំនួតបែបនេះប្រាប់ឲ្យលោកផាន់មកមើលថែក៏មិនព្រមហាន់ស្អែកនេះនឹងរៀបការជាមួយគ្នាហើយមិនដឹងជាងងក់ដល់ណាទេនេះមកដឹងណាឆ្លុះគ្នាជាមួយលោកផាន់ងងក់គេមែនទេហ៊ឹមទីនិយាយត្រូវចិត្តខ្មៅយ
dùng hao gì bằng nên ông chết cho lo chiên đội chăm chặt cá sô không mồi tới ná đã bằng này nì bóng chim mà đai nè nì nì cũng chết đang tràn pí chứ cứ tục thắc khao phang sờ lạnh ai cho ai mình men tệ bằng nên còn tái ế lập hai xin chim cho biết bà con bắt tới ná hả trên bia ra lông nam mát tớ không cho tao kê kê không tập hay ở linh mà thật lùi tập đạch bia rực có lục thắn thuê khuôn ạc rõ thọc tiếp đôi chì lục nụ mà đồng tiếp mà mình đi cứ phan còn ba hai tay nó ở cầm năng tình tuôn ní mà bị phan thuê ca thôn thô bê dân ná phan xong xâm rạ bạn tịch sân nạp mình nè bạn chẳng con xâm rạ tên là con đọc bây ở con của mống sọt là nơi thay mừng cổ cả nè con lục thông nị chi chỉnh chiến phải chọp bia bọn nị khao phang ta bạn miền rừng ấy ế dừng phải bị hai mình bật đi mà mình chưa bật mền mà tạm chưa khi tới nhưng chỉ nữa khó đại khiêm tới thưa tôi chỉ đang thắc khổ cả đời đập bay sóng sắp chìm nổi lục nụ mền tí tị bẩm phật lục thông thưa tòa tại bàn thưa bàn sập đặt tị phong chẳng ai nên khao phang âm mạc mục thưa ai nên áp áo đợi lục mình bồng điệp ca bắt đặt bịa chìm mũi nên mền tí khi mình đang thanh dễ dàng mệt tí khi mình cho này dễ bị rung nhịp tiến cứ bị ca lang ta hơi đỏ sai mình bàn tí ព្រោះតែលោកធំមិនព្រមដោះស្រាយអ្វីដែលខុសឆ្គងតើវាហួសដែលមិនអាចដោះស្រាយបានតើហើយខ្ញុំបានកំទេចបេះដូងខ្លួនឯងឲ្យខ្ទេចនៅក្នុងដៃខ្ញុំធ្វើដូចជាខ្ញុំនឹងថាឈឺចាប់វេទនាប៉ុន្តែខ្ញុំនៅតែធ្វើដើម្បីអនុមកចិញ្ចឹមលោកធំមកតាំងពីថ្ងៃដំបូងដែលបើកភ្នែកមើលពិភពលោក มักมันได้ផ្ដាល់ភាពចងកម្មចងពីស្អប់ខ្ពើមឲ្យលោកធំតិចទេលោកស្រីមករបស់លោកក៏មេត្តាអាណិតចំពោះអ្នកដទីមិនលើកលែងសូម្បីតែសត្វឆ្កែចុះអ្នកណាទៅដែលប្រដៅឲ្យលោកចិត្តខ្មៅដាក់មនុស្សស្រីទូចមួយបែបនេះលោកជាបិសាចចូលខ្លួនមកសុំប្រាប់មកម៉ាត់ថាម៉ាក់តោកស្បាយហើយនឹងខកបំណង Chuyên về rồi lông bệnh nằm mát tập phan cho tao kê kê mình bật đi con phan có họ mà con phan miến cái đầy tục tại mặt mình ả à chùi con ban mà đón xót mặt cứ chìm mặt đã ít bây giờ Thank you.
rai từng non cô rong hai trái tim bay đi quam buốt rau trước nắm mưa thơ con điều sang tu em quay hay clear ham không kiều giá bị plơ rắc thơ sức quán ta trái chân mi ru เป็นเพราะอะไรไม่ฟังที่ฉันสั่งฉันไม่รู้เป็นเพราะอะไรยิ่งห้ามใจยิ่งรันขมุยและมีมันจัดเต้เมียนปัญหาเตียดไฮเมนตีในยัยปรับมีเบานะขมุยไปเปียจมูกนี่ให้กรบยางกระเบียจับเอาให้เกิดขึ้นในใบเสสารเตียนเตียนนั่นเองโอเคเตี๋ยวเฟอร์ครูนโดนชื่อหลงหนุ่มเตียนเมนเตะขมุยหลบหนุ่มเกิดเฟอร์เขาจะโป๊ะฟังรถทาเกิดดาเพลิงเขาเงินจัดการสหายเต้แต่หลกพันเกย์ถวยกรบยางดับไปสองสักฟังเกย์บับประฟังเกย์บับเป็นชาวกรบขณีเพื่อไอ้ปวดยังเจอเกย์ปวดท้องขมวยฟังฟังเกย์ชนะเขาหน้ามินดีฟังในลำงงนะลำงงปัดเตอร์ก็ประหยัดคลอนหายน่าจะจัดเบาเกตีเจ้าขมุยสลายเกตีบ้านเจอขมุยบำเพ็ญกรุบยางแบบนี้มินโยธาอย่างนั้นก็ล่อเชียงลุกหนุกได้ให้ไปยางเตียนขมุยอาจมีนโกนบ้านนะปวดจัดเอาสูรเตอร์ขมุยก็ตามสำรู้ให้ดอสไลปัญหาได้นักการล้างเอาสูรเตอร์นะปัญหาไปก็มันสำคัญเชียงอารมณ์ระบำมาได้นะมินยีเป็นมะเขาจัดโดยการไปหลักมนตรีมาบ้านตีบางประกอบจริงจริงจะไปเอาเกวินให้เกปรับไอ้ฟางมันนักกระดารำระบำมาบางมันนักสมันซอถ้าเกนังปราวิธีแบบนี้มาถั่วบับสมใบเต็มแม่ไม่นี่ไม่นี่กำปรับเรื่องเนี่ยดังมะนี่มิ้งมันอ่อยบังเน้นดังเรื่องนี้มิ้งเตอร์ปรับกอดถาคือขมินการหลบเจ้าไปที่มังกรกาตีปันใต้จะกล้าปัญญาไปปนน้อจะหัดพายไปโนมินีปัดแมนหายจะหัดพอลนู ปัดโถข่าวฟังบังเนียนแม่บังเนียนแม่สลับหายบังเนียนแม่โอ้ยโอ้ยบังปงเฮิร์ตไหนนะบังปงเฮิร์ตเนี่ยบังเนียนบังเนียนมันนี่ยอมมายอมมาปดโถเอ้ยบังเนียนเอ้ยแม่แม่บังเนียนแม่แม่ฟังแม่โอ้มามามาเขาฟังกาสลันหนึ่งกาสอบกระปืมวีมันได้เมียนหายพอลปนตายมนุษย์ยืมมันอาจชุบสลันชุบสอบบานตี
ម៉ាក់បងនាងអរគុណណាស់កូនដែលស្រឡាញ់ម៉ាក់បារម្ភពីម៉ាក់ម៉ាក់រវល់តែអាណិតខ្លួនឯងធ្វើខ្លួនទន់ខ្សោយប៉ុន្តែពេលនេះម៉ាក់យល់ពីការស្រឡាញ់និងការស្អប់ដល់ទីបំផុតហើយនេះម៉ាក់និយាយពីរឿងអីហ្នឹងម៉ាក់បានឮរឿងរបស់កូនអស់ហើយអូយបងនាងម៉ាក់ម៉ាក់ជាមនុស្សអាត្មានិយមបណ្ដោយឲ្យកូនហើយនឹងមីងនេះមើលថែម៉ាក់មកជាយូរប៉ុន្តែពេលនេះណាម៉ាក់នឹងក្រោកឡើងមកតស៊ូការពារកូនម៉ាក់មិនទុំខ្សោយតទៅទៀតទេម៉ាក់ខ្ញុំសុំទោសណាស់ម៉ាក់មិនបាច់សុំទោសម៉ាក់ទេកូនម៉ាក់នឹងនាំអូននេះទៅនៅជាមួយត្រីបងនាងនេះខ្ញុំសម័យសម័យទេមែនទេដើម្បីកូនព្រោះតែការស្រឡាញ់អ្នកដែលជាម្ដាយដែលធ្វើដើម្បីកូនខហ្វាងជឿម៉ាក់ទៅកូនកូនត្រូវតែឈប់ធ្វើខ្លួនឲ្យគេដេញប្រហាររួចហើយដេញប្រហារអ្នកដែលធ្វើបាបកូនវិញទៅកូននឹងមិនត្រូវគេធ្វើបាបតទៅទៀតទេម៉ាក់ជឿម៉ាក់ចុះណែនីចារៀបចំខ្លួនទៅនៅជាមួយត្រីមួយរយៈពេលទៅបងនាងខ្ញុំសប្បាយចិត្តណាស់ដែលបងនាងកែប្រែហើយកែប្រែនៅក្នុងផ្លូវល្អដូចតែយើងរងចាំណាស់បងព្រោះតែបងរវល់តែអាណិតខ្លួនឯងចង់ឲ្យអ្នកដតីគេអាណិតតែបងភ្លេចអាណិតអ្នកដតីជាពិសេសមនុស្សដែលបងស្រឡាញ់បំផុតនៅក្នុងលោកខំវ៉ាអត់ទោះឲ្យម៉ាក់ផងណាកូនម៉ាក់សុំទោសដែលម៉ាក់មិនដាច់ធ្វើទូនីតិជាម្ដាយដ៏ល្អចំពោះកូនម៉ាក់ធ្វើល្អបំផុតហើយម៉ាក់ស្រឡាញ់ហ្វាងហ្វាងដឹងគឺប្រតិការស្រឡាញ់ការប្រយុទ្ធបារម្ភរបស់ម៉ាក់មិនជាម៉ាក់ខ្លាចទៅជាបែបនោះខំហ្វាងអរគុណណាស់កូនតើទៅនេះម៉ាក់នឹងជូតទឹកភ្នែកហើយនឹងបេះដូងឲ្យកូនរហូតអំឲ្យតែកូនស្ដាប់តាមម៉ាក់ធ្វើតាមម៉ាក់ណែនាំចាំម៉ាក់អត់ទៅនេះណាយើងជាអ្នកដឹងរឿងគេតែគេមិនអាចដឹងរឿងរបស់យើងបានទេហើយយើងនឹងជាអ្នកឈ្នះចាំម៉ាក់សូមឲ្យគិតថាហេតុការអាក្រក់អាក្រក់ផ្ដល់ផលល្អធ្វើឲ្យម៉ាក់មានភាពជាសះស្បើយឡើងវិញបាត់បង់ប្រុសអាក្រក់ម្នាក់តែបានម៉ាក់ដ៏ល្អត្រឡប់មកវិញកូនយល់ថាវាចំណេញតែទេចាចំណេញណាស់លើពីចំណេញទៅទៀតណាស់ម៉ាក់អរគុណម៉ាក់ច្រើនណាស់ម៉ាក់ក៏អរគុណកូនដូចគ្នាអំស្រីតាប្រាប់ថាឈឺក្បាលខ្ញុំទៅមើលសិនអំស្រីតាផ្ដាំថាកុំឲ្យរំខានគាត់គាត់ចង់នៅម្នាក់ឯងមកតាមមិននិយាយពីខ្ញុំទេអំស្រីប្រាប់ថានិយាយដល់លោកផាន់ដូចគ្នាតែគេពិសារអាហារទៅលោកផាន់នេះឈួតទេនេះជាអ្នកណាមកបញ្ជាខ្ញុំប្រមូលទុកវិញទៅចាមកមកស្អីទៅព្រៃហើយមែនទេថាយើងមានណាត់ជាមួយគ្នាថ្ងៃនេះណាត់ញ៉ាំបាយល្ងាចជាមួយអ៊ំប្រុសអ៊ំស្រីនោះអីគឺបងណាកុំឲ្យចាស់ចាស់ចាំណាឆាប់ទៅទៅណាទៅទៅឆាប់ឡើងទៅទៅអញ្ជើញផនហើយនឹងប៉ាពួករបស់ផននេះទៅជប់លៀងឲ្យដល់ចិត្តជំនះដល់កម្រក់របស់អ្នកដតីនោះទៅបងមិនទៅទេចិត្តជំនះនៃភាពយុត្តិធម៌តានឹងខៅហ្វាងវាធ្វើឲ្យនោះស្លាប់ហើយបងផាន់ក៏ធ្វើឲ្យគេស្លាប់វិញប្រសើរណាស់ដែលគេគ្រាន់តែស្លាប់ទាំងរស់មិនមែនស្លាប់ចុះនៅរក់នោះតាមមុខហើយន
นิงข่าวฟังจังหรืองงก็ทับบังพันสลันได้สมะนี่ชุบก้าวสดสายจมพูเชื่อจมเนี่ยเท้าตีประบอกครูนไอเตอร์นะต้มอุดครูนคลังไปให้หนึ่งชกุดหดนู่นี่บังเม็ดบ้องหรือยิ้มใส่ชกุดชกุดฮะดังตีถ้าบังพันน่ะเจ้าเกให้ตอดกบาร์เกจิ้งปีกระมังโดยจิตชายโดยจิตชมาสมกให้นิงข่าวฟังตรึกสีให้ตอดเจ้าประยานเตอร์วิ่งนั่งคลายเตอร์เจ็ดสี่ไฮเมียนกูนบองพระรบพรนั่งอุดชิมลูกพันนาเกย์ปุกกายเตอร์ร็อกซี่จำนายอะเรื่องจีบตัวคลุ้นนะหลังงงด้วยจะกับใบไอ้ชอบพิมนะกับเจ็บบองพระรบขยมพรก็โดยขีดได้ประยานคลุ้นเตอร์บัสเซนเจนันเนียงพานิดาเมียนกูนเนี่ยนาก็ตุบบองพระพรเหมือนเช่นได้อาลูจูบเขียนลุยแหละลุยแหละนี่นะคือเงี้ยหนึ่งเมียนโกนคลังนะจังแต่นะหนึ่งยิ่งขึ้นใหญ่จับสั้นหรือก็จังแต่โรคหนึ่งข้าวฟ้าประหารจิมแมนให้พอนแหน่สมองกลพอนคลังนะได้จุยนายนอมอ้อยบองแต่สมตัวเนียงจำนวนบองประพอนให้หนึ่งพอนเฮ้ยนี่กลมเตยซะนะแหน่พอนปรับบองประระบบพรให้หนึ่งมัดแพะระบบพรรวมแต่งพรพองนะกายคลุนกายเจ็ดตื้อมันได้ลือเตี้ยเศร้าตามกร้อยลือคลางชื่นไอ้ตากระจ้าสบายจัดนะได้ขมุยข่าวฟางนอมมะให้หนึ่งมิงมายามไปจมมุยขึ้นในหลังยินนี่ยำใบจ้ายำใบยำใบเอ๋มือตีโดยจิตงอนเลยโอ้รึก็นิพันธ์กิจจ้องไอ้ขมุยพยาบาลยะคือท่าบังเน้นกอดเมียนเรื่องจังจำเดียบไอ้พยาบาลจ้าอ๋อคือจมมีนจึงงือมหารีฮะตึบจังปัญญีเป็นมงกุลกาตะมุกสันตึบมาจมรีเอ๊ะบันแต่สมัยนี้เก็บขี้บาลบานนะคลายแต่วิโฮเปเต้จ้าอมมีนกรูเป็นนังจุยนายนอมนะอากุณนะจ้าบันแต่ขยมกิทานังตึบขี้บาลคลวนตามใบโบราณในสรกุมนาวางบันหามมารุ่ยให้ปันเตะมากรับทาจังตะในจมอยปุตรีเวงอ่าบ้านจังตามจันลึงนี้นี่ยังยามบ่ายจมอยขณีรุ่ยให้ปราบเรื่องนี้ดอนในพันแต่มาดองเตอร์กรมไอ้ล้อจิงขย่มสมประดำลูกติงปีเอาช่วยจมรีบระกีพองขย่มกรอนแต่มาจมรีบไอ้ดังรุ่ยให้หนึ่งเตะตามขายแต่มาดองบ้านจังบ่ามีนเอาไว้จังเอาช่วยมันบัดกลายจัดเต็นนะปรุทายิงถึงปีเนี่ยเป็นจัดนะอกุลอกุลใช่ดวงจูเตจูเตจูเตกบอ้อยปลับเตยยิงจูตรองนี่ให้จูเตจูเตจูเตฉับล้างจูเตจูเตจูเตมาเตะตรงไอ้ได้จูดเตะเมนตีไอ้จงเลยตุลสามนี้อ๋อเลยตุลสามนี่กี่เลยตุลสามขยมเจ้าปุกเกตนาได้อ๋อปุกเกประหารเกียผีคลุนกิดปีรันได้สไนอุ้ยรันได้คือขยมมาดังตีท่ากิตนาปันตายเรื่องไหนจำดังนู้นนะคือทักขยมสมศรีจีเนรุในตีนี้มีในท่าจีดำนางเอาเนี่ยเตะนี้เนี่ยนะจองจูลจองติงไอ้ขย่มหนึ่งยกลุยพญาโจลบัญชีรวยให้เอเกบาร์ยกตามเอทีเอ็มแต่มาดองจำไปเอาขย่มหนึ่งยี่หลงอัดจริงนี่ได้เต้ปันใต้ประก็มาจองนี่นะใครดับบงขย่มเตยแต่บ้าน
บางมันจังเต็กยำขมิ้นจัดทั่วกาเอาเนี่ยนาเต้ไรแต่ประกุลประนุอคยมบางจังนะขยมสกจัดเอาเกเจสไรสับแบบยางหนูเฮ้ยเรื่องติงอ้อคือแบบนี้เองโอเคเต้ตื่นนอนก็ร้องไห้ตอนนี้เป็นรักที่ทรมานเป็นรักที่บ้องปรับอ้อยนิพันธ์ดังเรื่องอักระปีนิตามดองเตลอตีเอาขี้ยำใบสันเตลอเจียงกับอ้อยคุยปริยากานี่ไอ้นี่นะใบจึงสตรีจุ่มเนียงทางสับซิวเกี่ยงจบสายเรื่องสนาหรือเบียงบ้องพันนั่งยังทำฟังให้จังนี่ยังไม่บ้านเจ็บบ้องพันมันสบายเจ็บได้ทั่วไอ้เกี่ยงเจ้าหนุ่มปันใต้ทั่วหมดโดยเกี่ยงเจ้าหนุ่มพูนไอ้จังหรือก่อนนิพันธ์เกี่ยงดังเรื่องไอ้ฮะบ้องมือจอริมกรอมดอลฮะปิดแม่หน่อยแน่ขมวยพันอมมีเรื่องจองปรับจังขยมสมสูตรเจ้านะคือถ้าอมประอมใส่มันชงอคลาเต้ถ้าเหตุไอ้บันจะฟาริดามันเมาจมูกอดดีเอ๊ะอมประอมใส่ชีวิตเป็นเรื่องนี้มันตีกัดมันเข้าเม้นท่านยังฟาริดานะประกัดเชื่อแต่ปรับองค์ประองค์ใส่เม้นตีกี่มันบานปรับไอ้ตีกี่กรอนแต่มาปรับไอ้ดังแต่เป็นเอาไอ้ปรับไอ้ดังเรื่องมองพันหนึ่งกี่เม้นตีสบายจัดได้ตีสบายจัดเฮ้ยขมสไลเอ้ยสไลได้เหมือนบางเคยรูปพี่เป็ดไอ้มองพันอะตอดกี่เจนปิกาหรือยาไล่ให้รุนจานเกะโดยจิตชะโดยจิตชะมานี่ยิงทำไม ยิงตั้งปีเนี่ยนายขณีหายองปลอมใส่กรุบยางได้บ่งพันบันทเวตีคือทเวตามจันดาปรำกำดำใบซองสักจุ่มนุ๊นุ๊กกำรงกาชกุดลบไอ้นิสหายนะไอ้กึดมันดิถ้าไว้ได้ไอ้ทเวตีนู่กี่ปีจันนุกกีสลายเข้าฟังขลังนะดูจะกีดังก็กีมันตรีอจมปัวอำเภออักระรบบ่อไอ้ได้เม่นเฮ้ยให้อมก็จะเจ็ดได้ถ้ามูลให้เด็กมวยเข้าฟังปรับถากัดประดัดจมวยหนึ่งกุนุกนู่นนะมันเม่นปลุกแต่กุนุกออกลุยไอ้ตีปันตายปลุกแต่มีเรื่องเนี่ยตีใบจมมันจีดจีดเข้าฟังมันเม่นจิมันุกละงงตีเรื่องไอ้ได้ทาโกนนุนุเธออ้อลุยไปคลุนปรานกรอนแต่ลุยอมอ้อยกีกรอยเปรียบการนุบิชรานมหาศาลปัญนาฮะไม่ก็จำบัญมากัดได้จมูกกีปลุกเธอลุยกะไอ้นี่ชกุดเหรอชกุดแต่งบ้องแต่งปอนต่อเตวิงอุนพิสมอนเนี่ยลุยอมพระเจ้าเรื่องได้จองปรับชมนุไอ้มันจะไปมาตัวตัวดังเอาไว้ตีดีจับปีปีนี่ต่อตื้อไอ้มันจะไปจะทั่วการในกรมหุ่นตีเลยผู้ยิงนะให้ครูนไอ้ทะเนมีนคนใต้กลุ่มนึกกึดมาเรียลมาเรียลจังมาตายเด็กบ่าวฟาริดาตื่นตีดที่บ้านมาโรคยิงคนใต้มันได้ในใจอักระหรือปะปอดในเรื่องอักระได้ผู้ไอ้บ้านเพื่อดักโกนกี่ตีการที่มันยังจำและฝังใจแต่ในวันนี้ไม่มีแม้เหตุผลใดจะอธิบายได้กับสิ่งที่ยังคงซ่อนในใจทำไมถึงให้เธอไปเอ๊ะบังพันบังพันบังพันจองจะนะแต่เสพการเปิดปีฟาริดาบ้องจับดังสงสัยหายท่านเนี่ยน่าจะจุนตีใบระเบียงฟาริดาหนึ่งอนุอาปรมเนี่ยนุหรือก็ใส่เนี่ยนุบังพันพรยุทธะมันบัดเตยตีกลมเตยไอ้เนี้ยบังหนึ่งเตยอ
ืงมันปรับนิพันธ์เรื่องอาการะชื่อมาได้บอกมือข่าวฟังตีมันปรับตีนี่ยีปรามนุษย์แบบนี้อันประโยชน์ตีนะมนุษย์ดูจิกี้มันเจ้าอันนัดนานานุเหล่ากูอันนัดมาได้บอกมือข่าวฟังนะแต่ผู้เกี่ยมโรคยืงก็ปรุแต่แบบนี้ไอจำจะต่อเกกย์ห้องตะเพยอ่อนนิ่งมาทะลุตึกประดับปีหรือก็หลุดทันถ้วยครูนอักระเท่าตีบโดยจิลุกนุกมาดองตีบไม่นี่คือฟังก่อนบ้าให้ใต้เนื้อกำลังเต็งตัวนี่มาไปฟังถ้วยกาทุนทรอเป็ดยังนะฟังสมสมระมันติดสนามไม่นะบางจังกูนสำระเตนากูนนับไม่เอกูนกับหม่อมสระทลาในทั้งไงมงกุลการนากูนต นี่จีจิงเจียนพิจอบปีระบอนในนิ่งข่าวฟังตาบ้านมีนเรื่องไอ้เย่ยังปลายปีหายมันปฏิมักมันจื้อปนแมนมาตามจื้อขยมเตยขยมจีเนะคอแต่ขยมเตยเถื่อตัวจะดังทางเขาก็ได้ดับใบสองสักจำนวนลูกนุ่มเมนตีตีบมพดลูกทมทัวต่อแต่บ้านทัวบ้านสบายจิตพองจ้องอ้อยในนิ่งข่าวฟางอำมาหมุกทัวอ้อยนิ่งอับเอาน์ได้ลูกมันปลอมรีบกาปัดพิจมุ่ยนิ่งเมนตีขี้มันดังทางในเยี่ยงไม่ตีขี้มันจ้องในเยี่ยไปเรื่องนี้ตีนปิวิการล้างตาหายดอกสายมันบานตีปลุกใต้ลูกทมมันปลอมดอกสายเอาไว้ได้เขาชกงตาเบี้ยหัวได้มันอายดอสายบานตาหายพิมบันกับติดแบดดงคลุนอายเอาคติงในขนมได้พิมเถื่อตัวจิกพิมดังท้าชูจับเวทนีบนตาพิมเลยแต่เถื่อดำใบอนุมาจึงจำลูกทองมาตั้งปีไทยดำบุกกรบยางกระเบียจับอาหารก็ไม่ได้ใบเสสารเตี้ยเตี้ยนั่นเองโอเคเนี่ยทวยครุฑโดนเฉลิมลุกเตียดเมนเตขมุยลบหนุ่มเนี่ยทวยเขาจะปวดฟังรถทาเกดาเพลิดเขาเนี่ยจัดการสหายเตแต่ลบพันเนี่ยทวยกรบยางนำไปส่องสักฟังเนี่ยบับประฟังเนี่ยบับเป็นชาวกรบขณีว่าไอ้ปอยังเจอเก่งปุถุขมวยฟังฟังเกิดชนะเขานำมินดีฟังในละงงนะลบงงการปัดเตอร์ก็ประหยัดโคลนหายน่าจะจัดเบาเกตีบเจ้าขมวยสลายเกตีบ้านเจอขมวยบำเพ็ญกรุบยางแบบนี้มินโยธาอย่างนั้นก็ละอ่อจีนลุกหนุกได้ให้ไปยังเตียนขโมยอาจมีนกลบ้านนะเปิดจัดอสรุตเตขโมยก็ตามสำรู้ให้ดอสไลปัญหาได้นักการล้างอสรุตเตนะปัญหาไปก็มันสำคัญเชียงอารมณ์ระบาดมาได้นะมินยีบางตรอมเคยมาขอจัดโดยการไปหลับมนเตียนแบบบางตีบางประกอบจริงจริงจะไปเอาเกวินให้ปรับไอ้ฟางมันนักกระดารำระบำไหม
บังมันนึกสมันซอถ้าแกนังปราวิธีแบบนี้มาถือบาปสมบัยเต็มเม็ดไม่นี่ไม่นี่กำปรับเรื่องเนี่ยดังมากนะมิ้งมันอ้ายบังเน้นดังเรื่องนี้มิ้งเตอร์ปรับกอดถาคือขมินการหลบเจ้าไปที่มกุลกาตีปันใต้จะกล้าปัญญาไปปนน้อจะหัดภายไปนู่นไม่นี่ปัดแมนหายจะหัดพอลนู่นปัดโถข่าวฟังโอ้ยบังนินบังเนียนแม่สลับหายบังเนียนแม่ผลิตกรรมอันตรีส้มชุนเรืองอมนาจตึกประเพี้ยตีดับปรำหลับตาก็ฝันร้ายตื่นนอนก็ร้องไห้ใจเต็มไปด้วยความปวดร้าวจากน้ำมือเธอคนเดียวสั่งตัวเองไว้ให้เกลียดยังไม่ได้สะอาดดีอาตินี่สะอาดนะบองนินโอ้ยในตรังนี้เตี้ยจำขยมอดอ้อยนะบองคันแต่งครูนสะอาดๆแบบนี้จริงกรรมวิธีอยู่ให้บองมินสกได้สกคลังนะนี่บองอ้อยข่าวฟังเซอร์เซปรับบองนะถ้าขนมกรรมวิธีมินไอคลาบองเตยทัวไอคลาบองหนึ่งบานทัวครูนตรำเตยก็ไอ้ทัวคลุนประเดประดาไอ้อามาหมกีโอ้ยเน่บังนีนมันไปทัวไปเต้บองนะแต่ในมกกรรมพิธีหย่อนย่ำสระสายรวยหายกระชอจำเรียบซัวจ้าสมสวากรมจ้าโอ้ยเอาคนชราในจ้าได้มาเชื่อรู้สมเชิงจ้าคือแต่ประดาบองหนึ่งจำตุกเออหล่อนนะเอาไปจับติดเจ้าสำหรับกระไดตุกได้กรอมกรีเมียนตังปีเขาฝางนึกนงปูสมอันจังแมนจะบังนินมีตรายแต่งจังนันี้บังนินบังนินตรายกับจัดคลาเตอร์ปรุธาเปคลาอาไว้ไว้พี่มันอาจโดยการสบันตะบอยเจิงเตนะบองเอ๋นี่นี่จังมันเจ๊นี่เจ๊โดยจะดัดตำหนิขมุยอ้าวอัดเต้คือข้าฟังแหน่มาเหมือนแหน่ไม่นี่มาเหมือนตะกูลแม่มาโลชุดไงมึงกรุการบอกกูนะอัดเต้สัตว์นะเจ้เจ้าไอ้นะชุดบอกกูนี่นะมาจองคืนยอมมาสะมือเตะขมุยคือฟังนะฮะฟังโอ๊ยฟังหลับหายกูนข้ากูยังไม่หายฟังฮะมาเตือนหายเมนเต้ถ้ากูถือการจราบเป๊ะมือจ้องจับหายนี่ทับเตะโรลพันเต้จับบองไม่นี่ฮะมันบัดเต้นี่ฟังเตยสำรันเตยเตยประหายเจียเลงไอ้หายน้ำมันเอ๋ยอดมาสั่งจีมันเจียตีนี่จะดัดไงกรรมวิธีให้ประหยัดมีปัญหาเงือบรูตีบังนินหลบพันก็ประหายเจียระบดได้บังจังอ้อยขาฟังเตยสำรันเตยนะตัดเตยขมุยเตยกุนเตยเตยรูตีมาบ้าเหมือนกันอ้อยเอ้ยหยับแมนกูจบได้บอกในเมื่อไปพบลูกมักมันได้ประดอลพิบจองกรรมจองปีสอบกระเพิ่มเอาลูกทมติดดีลูกใส่มาบอกลูกก็เมตตาอันนัดจมพูเนี่ยดอตีมันเลือกเลงสมไปแต่สัตว์ชายจ้องเนี่ยนาตื้อได้ประดอลเอาลูกจัดขมายดักมนุษย์ใส่ตัวมวยแบบนี้ลูกจีบใบซาดโจคลุนมักสมปรับมามาถามมักตอกสไตล์หายหนึ่งข้อบุ๋มน้องเจนเวรลงไปน้ำมันแต่ฟังจะตายเก๋ๆ
มันปฏิคุณฟางก็หอบมาคุณฟางมีนกระไดตุกแต่มันอาจช่วยโกนบ้านมาดองซอกมันคือจะมาได้อัดไปยาวฝันร้ายตื่นนอนก็ร้องไห้ใจเต็มไปด้วยความปวดร้าวจากน้ำมือเธอคนเดียวสั่งตัวเองไว้ให้เกลียดห้ามคงเกี่ยวอย่าไปเผลอรักเธอสักวันแต่ใจฉันไม่รู้เป็นเพราะอะไรไม่ฟังที่ฉันสั่งฉันไม่รู้เป็นเพราะอะไรยิ่งห้ามใจยิ่งรันขโมยและมีมันจัดเต้เมียนปัญหาเตียดหายแมนเต้นี่ยายปรับมีเบานะขมุนยังประเปียจมวยขณีให้กรันปรับท่าจมเนียนนะเหกรันแต่เมื่อมนุษย์ใส่นาเลือบบริสัตว์หรือก็อัดนุเลือบมันมาดังพังรุณชัยหากไอ้บ้านจะทเวดานี้แบบนี้ลุงนี้ไอ้ยิปปี้ฟาริดได้แมนไฮเจ็งเตอร์ขยมจ้องเนื้อมันไอ้สังัดสังัดช่องเตรียมการจำลายมุ่นในช่องเตรียมเจนตะกร้าวิ่งขยมปราบท่าเอาเจ็งเตอร์ខ្ញុំមិនត្រឹមតែចេញទៅក្រៅទេប៉ុន្តែខ្ញុំនឹងចេញពីការងារនេះឯងជាមនុស្សប្រុសដែលល្ងង់ម្នាក់ចំតាក់ស្នេហារបស់ហ្វារីដាដូចជាអូនខៅហ្វាងគេមិនមែនជាមនុស្សឆ្លាញ់លុយទេហើយអូនខៅហ្វាងក៏មិនមែនជាអ្នកសម្លាប់លោកនោះដែរអ្នកដែលខុសនោះគឺនៅក្នុងស្រមោងងងឹតថ្ងៃណាមួយកម្ពៀននឹងតាមទាន់អ្នកដែលធ្វើខុសនោះឲ្យអ្នករាល់គ្នាបានឃើញនៅណាគេគេចង់និយាយពីនរណាបទូខវ៉ាន់មិនក៏កូនអំនួតបែបនេះប្រាប់ឲ្យលោកផាន់មកមើលថែក៏មិនព្រមខាន់ស្អែកនេះនឹងរៀបការជាមួយគ្នាហើយមិនដឹងជាងងក់ដល់ណាទេនេះម៉ាក់ដឹងណាឆ្លុះគ្នាជាមួយលោកផាន់ងងក់គេមែនទេពេញទីនិយាយត្រូវចិត្តខ្មៅយំហើយឯងបងនាមអញ្ចេះចោះល្អជាងទុកឲ្យខ្ញុំចាត់ការសួរក្មួយទៅណាណាបងណានេះបងជាម្ដាយណានីនេះកុំចេះដឹងច្រើនពេកតែក៏ទុកថាខៅហ្វាងស្រឡាញ់ឯងជាប់ឯងមិនមែនទេបងនាងប៉ុន្តែអេលាប់ហើយចិញ្ចៀនភ្ជាប់ពាក្យរបស់កូនបាត់តាណាហាចិញ្ចៀនវារលុងណាស់ម៉ាក់